ఓకే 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 స్లో మళ్ళీ బ్రేక్ టచ్ డౌన్ చేసుకో, బ్రేక్ టచ్ చేసుకో, లెఫ్ట్ కొండి బ్రేక్ టచ్ చేసుకో, కొంచెం బ్రేక్ టచ్ చేసుకో. ఓకే ఓకే టచ్ డౌన్ చేసుకో. అక్కడ లారీ వస్తుంది చూసుకో, స్పీడ్ బ్రేకర్ కూడా ఉంది, లారీ వస్తుంది చూసుకో. ఓకే ఓకే రైట్. ఓకే ఓకే గేర్ మార్చుకో, ఫస్ట్ గేర్లోకి వెళ్ళి టచ్ డౌన్ బ్రేక్. ఓకే అది వెరీ గుడ్. ఓకే ఓకే స్లో మళ్ళీ స్లో. ఓకే రైట్ అంతే, అదే పొజిషన్. ఓకే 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 రైట్. వెళ్ళిపోవచ్చు. ఓకే అంతే, అదే పొజిషన్. కంగారు పడద్దు, నేను ఫ్రీ చేసుకో. ఓకే రైట్. ఓకే కొంచెం బ్రేక్. ఓకే రైట్ వెళ్ళవచ్చు. రైట్ వెళ్ళొచ్చు. ఓకే వెళ్ళొచ్చు రైట్. ఓకే చూసుకో అంతే. ఓకే ఓకే వెరీ గుడ్. ఓకే ఓకే అంతే వెళ్ళిపో పర్లా. రైట్ రైట్ స్లో కుదుపుల్లో స్లో. ఓకే వెళ్ళొచ్చు రైట్. కొంచెం బ్రేక్ వచ్చేసుకో. ఓకే వెళ్ళొచ్చు రైట్. వెళ్ళొచ్చు రైట్. ఓకే రైట్. ఓకే ఓకే హార్న్ వెళ్ళిపోవచ్చు రైట్. ఓకే మళ్ళీ హార్న్ వెళ్ళొచ్చు రైట్. ఓకే వెళ్ళిపోవచ్చు రైట్. రైట్ వెళ్ళిపోవచ్చు మంచి వెళ్ళాము. ఓకే వెళ్ళ హార్న్ కొట్టు. ఓకే రైట్ వెళ్ళిపో. రైట్ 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 వెళ్ళిపోవచ్చు. రైట్ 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 వెళ్ళిపోవచ్చు. స్లో కొంచెం బ్రేక్ చేసుకోవాలి. జంక్షన్ కదా, బ్రేక్. ఓకే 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 స్లో మళ్ళీ బ్రేక్ టచ్ డౌన్ చేసుకో, బ్రేక్ టచ్ చేసుకో, లెఫ్ట్ కొండి. ఓకే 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 మళ్ళీ చూసుకో. ఓకే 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 రైట్ వెళ్ళొచ్చు. అదే పొజిషన్ అన్నమాట. ఓకే రైట్. ఓకే ఓకే కొంచెం మళ్ళీ బ్రేక్. ఓకే లెఫ్ట్ కొండి. ఓకే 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 వెళ్ళొచ్చు రైట్. ఓకే ఓకే వెళ్ళొచ్చు అంతే, అదే పొజిషన్. ఇక్కడ క్రాస్ రోడ్ బ్రేక్ చేసుకో. ఓకే ఓకే వెళ్ళొచ్చు రైట్.